연불 소리. 탄공 스님. 100년도 못 살다 가는 중생들, 온갖 짐 지고 찾아오는 중생들, 우리 해주 스님 목탁을 두드리며 부처님 전에 무릎 꿇을 때 욕심 보따리 내려놓고 근심 주머니 열어놓고 번뇌망상 저버리고 연불 소리에 두 귀를 맡기면 100년 걱정 없이 살 수 있을 텐데 100가지 소원이 모두 이루어져도 더 가지고 싶은 소원은 도림사 법당 앞 와불산에 맡기고 두 손 마주 모으고 합장합니다. 소원 많은 중생들을 구원하려 하니 천년 만년 해주 스님 연불 목탁 소리 들었으면 좋겠네. 마음 자리. 탄공 스님. 내 마음의 본체는 무엇인가? 내가 바라본 세상의 모습은 무엇인가? 내가 지금 살아가는 세상은 하루하루가 변화무상한데 그 속에서 과연 나는 공을 찾을 수 있을까? 바다에서 바람 따라 파도치는 바닷물, 찻잔에서 잔잔하게 우러나는 찬물, 모두 똑같은 물이듯이 내 마음이 둘인 것처럼 마음을 닫아놓고 이것이 있으니 저것이 있다고 망상만 부리고 번뇌에 꽉 차 한치 앞을 볼 수 없구나. 하나밖에 없는 마음문 열어놓고 다시 한번 일어나는 파도에 모든 것 띄워 보내고 내 마음속 하두 하나 움켜쥐고 싸우는 운수납자로 돌아가 우주 대천 세계가 모두 진여 불성인 것을 빨리 깨닫자. 천지 만물 불성 아닌 것이 없으니 모든 변화를 지배하는 것 또한 내 마음 중심에 있으니 일시적인 감정에 사로잡혀 나중에 후회하지 말고 내 마음 중심에서 나의 본 면모를 찾아 언제나 한마음 자리 열고 닫고 조용하게 공즉시색 모두 하나임을 공에 두고 수행정진하리라. 행운의 승려. 탄공 스님. 사계절 꽃향기 속에 작은 나뭇가지 위 수많은 인연이 아름다움을 연출한다. 먼 거리를 달리게 하던 나의 마음을 멈추게 했다. 늦은 시간 등 돌리고 앉은 30년 세월 나의 영혼 앞에 감사한다. 꽃향기와 연불 소리 흥에 겨워 지금도 흠뻑 취해본다.
토굴에서 당공 스님. 자연이 하나 되어 살아있는 무엇이든 모두가 아름답게 움직인다. 따스한 햇살에 저마다의 특성의 색깔을 띠며 살랑살랑 맑은 바람 감돌고 따스한 햇살이 토굴을 비춘다. 생존에만 급급하여 막혔던 가슴이 활짝 열린다. 심호흡하며 마음속에 낀 번뇌의 먼지와 망상의 때가 함께 벗겨지는 것 같다. 온갖 근심 걱정 다 벗어놓고 투명하고 밝게 평온하게, 비록 가진 것은 적지만 마음은 넉넉하고 깨달은 수행자처럼 큰 소리 치며 당당하게 기죽지 말고 승려의 도리를 잃지 않고 따뜻한 가슴을 자연과 나누며 살고 싶다. 가는 세월, 오는 세월. 당공 스님. 한 걸음 한 걸음 걸어온 세월. 중생심을 녹여 여기까지 왔습니다. 당신을 존경하며 거룩한 뜻을 깨닫기 위해 여기까지 왔습니다. 항상 설레는 마음으로 당신을 봅니다. 향 하나 사루어 큰절 삼배 올립니다. 오늘 당신을 뵙기 위해 또 한 걸음 걸어 봅니다. 중생의 욕심. 당공 스님. 욕심과 탄심을 버리면 어찌 그리 잘 채워질까? 버리고 난 욕심은 또 싹튼다. 그 모습 바라보며 부끄러워진다. 중생의 욕심도 본능의 욕심이라 했던가. 잠시 눈을 감고 겸손한 마음으로 순수했던 마음을 찾아본다. 어디로 사라졌을까? 저 산 무지개 넘어 오늘도 찾아간다. 사심 없이 살기가 그렇게 힘든가 보다. 꽃길 따라 마냥 살 수 없는 것을. 누가 나 대신 성불하시게. 당공 스님. 뒤뜰 넓은 바위 위에 가부좌로 앉아 물소리에 마음을 씻고 청정해진 마음은 물소리를 씻는구나. 흐르는 계곡물은 귀만 스쳐가는 것이 아니라 나의 몸을 스쳐 저 강물로 가는구나. 깨진 목탁 옆에 놓고 마음 공부한답시고 무상한 시간만 가는구나. 누가 나 대신 성불하시게나. 나는 목탁이 깨져 연불 못하고, 나는 부처님법 깨닫지 못해 누가
나 대신 성불하시게나. 자연을 품은 바로 공양이란 탄공 스님. 절집 근처에서 채취한 신선한 먹거리로 만든 식재료 한 상을 바루에 담아 절집의 행복함을 느끼며 맛볼 수 있다. 자연의 먹거리를 바루에 담은 음식, 자연의 단맛, 자연의 신맛, 자연의 매운맛, 자연의 쓴맛, 자연의 짠맛, 새콤달콤한 맛, 청량한 맛 그대로 낮이면 태양빛에 장렬하고 밤이면 금세 서늘해지는 일교차 때문에 모든 채소가 튼튼하게 잘 자란다. 높은 산중의 기후 덕분에 식자재의 조직이 치밀하고 향과 맛이 진하다. 첩첩한 산중 풍부한 물과 배수가 잘 되는 산자락에서는 명당인 사찰 경내 텃밭에서 재배하니 수확의 기쁨과 함께 맛보기 위해 오늘도 바루에 담는다. 나이가 든다는 것. 탄공 스님. 아낌없이 나이 어린 사람을 칭찬하고 아낌없이 나이 어린 사람에게 상냥한 미소 지으며 아낌없이 나이 어린 사람에게 예의 바르게 행동하자. 나이 든다는 것은 함부로 세월을 가지는 것이 아니다. 하루하루 오늘만큼은 지키고 살자. 조급함 버리고 망설임 버리고 나의 남은 수행에 대해 올바른 판단을 할 수 있도록 오늘도 향 하나 사루어 삼배 드리며 익어가는 노승으로 가려 합니다. 할미꽃. 탄공 스님. 이름 모를 몇 등에 핀 할미꽃. 무슨 사연이 있어 피었을까? 햇빛도 없는 흐린 날에 핀 외로운 할미꽃. 행여나 지나가는 스님 눈에 띌까봐 부끄러워 고개 숙인 것일까? 봄이 가면 꽃잎 다 떨어버리겠지. 산더미처럼 큰 묘등을 너의 안방인 양 붉게 타오른 꽃잎을 빛이 아깝다고 무덤 위에 꽃잎 뿌려 주구나. 매년 봄이면 어김없이 찾아와 무덤 속에 혼자가 되어버린 망자의 영혼을 달래려 바람 따라 덩실덩실 춤을 추며 흩날리는구나. 목련꽃 간세음 보살님. 탄공 스님.
계곡물에 떠 있는 목련꽃 한 송이. 어딜 가려고 저리도 바쁘게 꽃단장 하고서 가려 하나. 물은 아래로 가듯이 낮은 곳을 어찌 알고 가려 할까. 희고 예쁜 꽃잎 몇 송이 바람에 날리며 간세음 보살님 왕관 위에 앉으니 흘러가는 구름도 멈추어 너를 지켜보는구나. 고요하고 조용한 산사에 계절의 순리를 봄 향기로 남기고 하늘 아래 가장 아름다운 꽃 왕관 쓴 관세음 보살님 숲속의 목련꽃 날리어 내 머리 위에도 뿌려 주소서. 대자연 속에 탄공 스님. 대웅전 위 수많은 별빛과 바람이 치는 풍경 소리, 아직 잠들지 못한 새소리, 이 밤에 꽃을 피우기 위해 바스락 바스락 흔들리는 꽃잎 소리, 소나무 향기에 취해 잠 못 이룬 수행자에게 자연은 많은 것을 나에게 선물한다. 나는 무엇으로 선물할까? 잠 못 이룬 방에 향 하나 사루어 자연의 귀한 선물 고이 간직하며 살아가렵니다. 묵은 승려도 꽃을 보면. 탄공 스님. 예쁜 꽃을 보면 가슴이 온통 벅차다. 어제 본 꽃도 희미해지는 나이에 오늘 보는 꽃이 가장 아름답다. 낮에 피는 꽃을 보면 아직도 가슴 벅차고 달뜨는 밤에 꽃을 보면 잠 못 이루어진다. 인고의 흔적만 남기고 간 세월 앞에 아직은 하며 내숭 떨어 보지만 꽃잎 떨어지는 앙상한 가지 내년 봄에 만나자. 그때도 지금처럼 벅찬 가슴 예쁘게 피어 내가 나를 기억해 주렴. 상담이 왜 필요할까? 탄공 스님. 긴 인생 여정 처음 가는 낯선 길을 안내 없이 간다면 엎어지고 넘어지고 사람은 누구나 타고난 성품이나 살아온 환경 좋고 나쁜 것이 따로 없다지만 아무리 좋은 음식도 잘못 먹으면 독이 되듯이 인생길 굽이굽이마다 바른 길이 어떤 길인지 몰라 헤맬 때 나쁜 길인 것 본인이 더 잘 알면서도 결정 못할 때 마음먹기 따라서 생각 한번 바꾸어서 상담사와 상담하신다면
어두운 길 등불 되어 힘들게 가던 길도 달라질 것이다. 당신을 잘 보살펴 지도하는 분 계신다면 마음 열고 상의하시고, 그것이 심리 상담이다 보니 실수 없는 밝은 삶이 펼쳐지는데 꼭 필요합니다. 혼자 고민하지 마시고 함께 마음을 나누면 행복해집니다. 불사도량 탄공 스님. 인간의 손끝으로 빚어낸 가운데 가장 아름다운 이곳, 하늘을 찌르듯 높은 산중 불사도량 도림사, 바람도 머무는 명당의 산사, 하늘 아래 사람의 손끝으로 나무를 다듬고 다듬어 빚어낸 것 가운데 이보다 더한 아름다움 표현할 수 있을까? 장인의 정성이 실린 작품, 다시 없을 대웅보전. 하늘의 구름도 내려와 운무로 감싸 안는다. 부처님의 자비 광명 가득함에 두 손 모아 합장 드립니다. 풋풋한 향기. 탄공 스님. 모두가 가장 좋아하는 계절, 솔바람 불어와 따뜻한 공기와 맑은 아기 햇살, 자기만의 색채 옷을 입느라 바쁜 계절. 아름다운 계절이 조금씩 조금씩 산사의 풋풋한 향기로 다가와 품어내지만 아직은 아기 햇살이라 바람이 많이 불어 봄을 시샘한다. 바람아, 각오 없는 겨울 생각하지 말고 꽃 피고 새우는 계절 스님과 같이 품어보자꾸나. 꽃향기. 탄공 스님. 꽃봉오리 터지는 달, 아름다운 봄날, 이름 모를 꽃들 가득한 도량에 하얀 밥 짓고 치나물 데쳐 부처님 전에 공양 올리니 구수한 밤 냄새보다 꽃향기가 더 그윽합니다. 부처님도 꽃향기 맡느라 그윽한 눈으로 꽃향기 취하시는 계절이 왔습니다. 다른 것 생각하지 말고 이 좋은 계절 그대로가 극락입니다. (4월) 초파일 자비와 사랑. 탄공 스님. 음력 4월 초파일 부처님 탄생하신 달, 마음속 희망이 가득한 가정의 달, 가정마다 연꽃 등불 밝혀놓고 부처님 자비 강명이 가득하소서. 비가 오는 날은 꽃물 되어
희망의 씨앗을 심는 계절입니다. 막 돋아난 떡잎도 자비와 사랑으로 두 팔 벌려 안아주십시오. 잘한다, 잘했다, 우리 가족이 최고다. 희망의 씨앗을 심어 함께 나누는 아름다운 계절, 새 생명이 막 돋아나는 계절, 나의 행복한 본래 면목 찾았으면 가족 모두 부처님 전 향 하나 사루시어 큰절 삼배 올리고 두 손 합장 발언 드리면 만사형통 한답니다. 즐겁고 행복한 날, 날마다 날마다 행복하소서. 새해 첫날 희망과 꿈. 탄공 스님. 깊은 산중 산사이에 설원이 가득한 도량의 옥탁소리, 세상 맨 처음 듣는 소리처럼 옛 성현들의 좋은 말씀 많이 해놓으셨으니 하나라도 실천합시다. 추운 겨울 나뭇가지, 눈꽃이 피어 하얀 세상 깨끗한 마음으로 한 해를 시작하는 날입니다. 새로운 시작 행동으로 실천하시면 지혜가 생깁니다. 후회보다 만족하는 멋진 날, 희망과 꿈의 도전, 멋진 새해입니다. 부처님의 자비광명 가득하시길. 자연의 소리. 탄공 스님. 소박한 톡을 살림, 봄바람에 실려온 이름 모를 꽃향기, 양지 바른 바위 틈 사이 이른 봄 쑥면잎 따 숙차 한 잔 마시며 덤으로 산사의 꽃향기, 봄이 한 발짝 다가온 봄은 누구 손을 잡고 왔을까? 몹시도 추운 토굴 산사, 기다리던 봄이 왔구나. 흰 눈꽃송이 아쉬워할 틈도 없이 흰 눈썹 하얀 입김에 녹아 겨울 날아 갔나보다. 새벽 공기 솔레음 맡으니 완연한 봄이구나. 토굴을 지켜주는 수호신이 봄이었구나. 산 높고 깊은 산중 새 생명이 돋아나니 목탁 소리는 온 산천 봄을 알리는 소리로구나. 봄을 기다리며. 탄공 스님. 흰 눈이 밤새 내려 장독 위에 내려앉았다. 한낮에 포근함도 눈을 녹일 생각이 없나 보다. 저녁이 되니 찬바람이 찾아와 꽁꽁 얼려 저녁 노을에 비친 눈이 아름다워 간신히 내민 내 손을 냉혹하게도 깨진 유리알처럼 굳혀놓고
같나보다. 자연의 조화로 빚어진 얼음 덩어리, 언젠가는 자취 없이 사라지겠지. 양지뜸에는 이미 다 녹여 봄처녀 색동옷 입고 오기를 기다리고 있는데, 왕관 두루. 탕공 스님. 긴 골짜기 합하여 사시사철 내려오는 맑은 물은 계곡 등천 작은 바위 틈 사이에 왕관처럼 돋아난 두릅은 산사 주변의 텃밭이다. 왕관 두릅 몇 입 따서 밀짚 모자에 담아 내려다보는 산사 풍경은 곳곳에 묻어있는 스님들의 손길 가득한 대웅전 자연이 담고 있는 풍경의 조화로움이 자연의 가르침을 가슴에 담고 맑은 공기와 맑은 물에 자란 두릅은 신선함이 2배, 맛도 2배. 끓는 물에 데쳐서 파란 나물 가늠전에 올리니 부처님도 왕관을 쓰고 계시며 빙그레 웃으신다. 산사의 봄맛. 탕공 스님. 산이 좋아 맛이 난다. 자연이 허락한 만큼 얻어 자연이 빚어낸 맛. 입에서 봄 향기 가득하게 뿜어내니 꽃 향기가 따로 없다. 온몸 꽃 향기 가득하니 볼나비 도량에 논이는 봄이 왔구나. 봄나물 향기로 치장하니 신선이 된 듯 몸도 마음도 꽃피는 봄이구나. 마음껏 써보자. 탕공 스님. 겨울은 봄을 기다리고 봄은 여름을 기다린다. 여름은 가을을 기다리고 가을은 또 겨울을 기다린다. 자연은 선택한 사람만이 쓸 수 있는 권리이지만 그 순리에 맞게 마음껏 당겨서 땅 뒤집고 일랑 만들어 한 줌에 씨앗 뿌리면 한 짐에 싱싱한 나무를 주니 부지런히 자연을 당겨 넉넉한 공양간 살림에 자연과 함께 살아가는 대중 스님들은 오늘도 자연과 함께 하는 것을 감사드립니다. 뜰 앞에 큰 고목. 탕공 스님. 큰 고목 죽은 듯 서 있더니 어느새 꽃봉오리 맺고 잎도 없이 꽃부터 피는 것 보니 올해도 벚꽃이 만발하겠구나. 추위의 고통과 잎 없는 절망 속에서도 꽃이 피니 언제나
그 자리에 묵묵히 절도량을 지켜 가장 먼저 봄 소식 전해주는구나. 봄바람의 숨결을 온전히 몸과 마음으로 느낀다. 봄 소식에 부처님도 입술을 가만히 닫고 있어도 빙그레 웃으시니 복사꽃 같구나. 조용하던 산사에 시끌벅적 중생들 꽃구경하러 오겠네. 꽃잎 소리 듣고 활짝 웃는 봄 소식 많이 많이 가져가 나누며 행복하소서. 내가 도인이 되면. 탄공 스님. 초록빛 잎 새로 단장하고 보라색 꽃봉오리 예쁘게 맺은 것 보니 봄이 산중까지 왔구나. 봄 향기 바람 따라 승려의 토굴까지 찾아와 다 비워 텅 빈 수행자의 가슴 속 찾지 마라. 이내 마음 중심 기울지 않는다. 멀리 멀리 도인들이 사는 화려한 사바세계 날아가렴. 지금은 비록 작은 토굴에 수행하는 승려지만 작은 흙담 속 그늘에서 늙어갈 수 없다네. 훗날 내가 도인이 되면 그때 만나 향기 나는 차 한 잔 하세. 탑을 쌓는 도인. 탄공 스님. 돌탑을 하나하나 빈틈없이 쌓는 것이 어찌 작은 일이랴. 전생에 공을 많이 쌓은 분이신가. 지난번 멀리하고 돌탑 하나하나 잡고 세상 번뇌 다 보내니 저 하늘의 구름도 오다 가다 탑전에 구경하고 쉬어도 갈만 하겠네. 돌 속의 옥은 볼 수 없어도 탑 쌓는 도인의 얼굴은 온갖 봄꽃처럼 얼굴이 환하게 보이니 천성의 길을 찾아 공과 득을 쌓는 도인일세. 부디 성불하소서. 시방세계. 탄공 스님. 이골 저골 연불 소리 울려 퍼지고 봄이 되니 모든 생명 살아나는구나. 세상 시름 안고 고뇌하던 매화는 고목이 되어 위풍당당 품격은 높지만 뜰 앞을 떠날 수 없어 세상 이른 나이에도 때가 되니 꽃을 피우는구나. 나 또한 자성을 찾아 우연히 절집에 와 고목이 되어 덕을 쌓은 걸까. 봄이 되니 너의 달콤한 향기로 부처님 법 전하니 온 산천 시방 세계가 봄이로구나. 그리운
고향 산천. 탄공 스님. 나의 살던 고향은 어머니와 같이 살던 고향. 뒷동산이 높다고 잔디풀 위를 마구 굴러다니다 옷자락 다 찢어져 지면 아른거리는 호롱불 밑에 이곳 저곳 듬성듬성 꿰매어 입혀주시며 아이고 우리 새끼 예뻐라 하시며 빙그레 웃으시던 어머니. 오늘은 어머니께서 제일 좋아하시던 계절봄을 알리는 입춘입니다. 출가 수행자로 살다 보면 힘든 일이 왜 없으리요. 입춘이 되면 봄눈 녹듯 다 녹을 것이다. 힘들어 하지 말아라 하시던 어머니 보고 싶어. 한 필의 붓으로 고향 산천 어머니, 붓끝으로 한 폭의 그림으로 그려봅니다. 극락세계에도 봄은 오겠지요. 절에 두고 간 화두. 탄공 스님. 울력도 수행하는 마음이고 때로는 화두에 잠겨 쑥밭이 된 길을 걸어간다. 이름 모를 꽃길도 걷는다. 두 팔은 엉덩이에 올려 뒷짐을 지고 천근만근 화두의 무게만큼 무겁게 짊어지고 하염없이 걷다 보면 바위 틈새를 비집고 나온 제비꽃. 수행자의 시선을 사로잡지만 그냥 지나쳐 걸어가다 보면 그 꽃이 또 눈앞에 피어 같이 걸어간다. 먼 산 위에 걸린 구름도 같이 걷다 보면 화두는 절에 두고 빈 몸만 남아 다시 화두 찾아 절로 돌아오는구나. 집착과 애착. 탄공 스님. 연꽃의 청정함은 진흙 속에 피는데 욕망의 욕심 너무 커 잘 보이는 앞산 바위 깎아 꽃나무 심어놓고 꽃이 피길 기다리는데 선명한 뿌리 하얀 속살만 보이니 척박한 바위산만 탓하다가 집착과 애욕 속에 꽃만 보고 뿌리는 보지 못했구나. 만물의 주인인 척 심어 놓더니 다시는 볼 수 없는 흔적. 거울 속 나를 보는 것 같구나. 호호 참 정신 차리게나 이 사람아.